హరే కృష్ణ. భక్తులందరికీ స్వాగతం స్వాగతం. హరే కృష్ణ. అందరికీ ప్రణామాలు. హరే కృష్ణ మాతాజీ, ప్రణామాలు మాతాజీ. హరే కృష్ణ. ఓహో శిక్షణ. ఓకే మాతాజీ, హరే కృష్ణ. హరే కృష్ణ. నిన్నటి అధ్యాయం మనకి ఫస్ట్ 7th చాప్టర్ ఏమో మనకి శ్రవణం గురించి చెప్పింది. రెండవది 8th చాప్టర్ మనకి స్మరణం గురించి చెప్పింది. ఇప్పుడు లాస్ట్ శ్లోకాలు వేదేషు యజ్ఞేషు తపస్సు చేయవ దానేషు యత్పుణ్య ఫలం ప్రదిష్టం అత్యేతి తత్సర్వమిదం విదిత్వా యోగి పరం స్థానముపైతి చాద్యం అని చెప్పినని చెప్పుకున్నాము. అంటే ఈ శ్లోకం ఏంటంటే 7-8 అధ్యాయాల యొక్క సారం అన్నమాట ఈ శ్లోకం. ఈ వేదేషు యజ్ఞేషు తపస్సు చేయవ భక్తియుక్త సేవా మార్గాన్ని అంగీకరించుతూ మానవునికి వేదాధ్యయనం వలనను నిష్ఠతో యాగములను చేయటం వలనను దానం వలనను ఏమి చేసినా సరే ఆధ్యాత్మికములు సాపేక్షములైన వ్యాపారములు ఇలాంటివన్నీ కూడా చేస్తే వచ్చినటువంటి ఫలితం మొత్తం కూడా అది ఫలితం వచ్చినా దానిపైన ఆ వ్యాపారాలన్నీ చేసినప్పుడు ఫలితం వస్తుంది, రాకపోవచ్చు. కానీ భక్తి యొక్క సేవ చేసి మాత్రం ఆచరించడం ద్వారా ఆ భక్తి సేవ చేస్తే మాత్రమే ఇవన్నింటి ఫలితం కూడా మనం పొందగలుగుతాము. చివరికి శాశ్వత ధామాన్ని చేరుకోగలుగుతాము, దివ్యధామాన్ని అని చెప్పనని భగవంతుడు చెప్పారు ఇక్కడ. ఇప్పుడు మనకి ఫస్ట్ మంగళాచరణం చేసుకుందాము, తర్వాత క్లాస్ స్టార్ట్ చేద్దాం. హరే కృష్ణ. అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురున్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సాగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సాగణ లలిత శ్రీ విశాఖాన్వితంశ్చ. हे कृष्ण करुणा सिंधु दीनबंधो जगत्पते गोपेश गोप्या कांता राधा कांत नमोस्तुते. तप्त कांचन गौरांगे राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्यैव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. नमो ॐ विष्णुपदाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामिन्येति नामिने. नमस्ते सरस्वती देवे गौरवाणी प्रचारिणे
నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర. ఈయన గదాధరుడు. శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. ఓం శ్రీ పరమాత్మనే నమః. నవమాధ్యాయః. రాజవిద్యా రాజగుహ్యయోగః. పరమ గుహ్య జ్ఞానం అని కూడా ఈ అధ్యాయాన్ని పిలుస్తారు. गीता का 9वां अध्याय है। इसमें भगवान श्री कृष्ण నవమ అధ్యాయము రాజవిద్య రాజగుహ్య యోగము, పరమ గుహ్య యోగం అని కూడా దీన్ని పిలుస్తారు. ఈ అధ్యాయంలో నా భక్తుడివి కమ్ము యుద్ధం చేయము అని చెప్తున్నారు భగవంతుడు. ఇది 1 నుంచి 3వ శ్లోకం వరకు భక్తి అత్యంత రహస్యమైనది అని చెప్పుకుంటాము. తర్వాత 4 నుంచి 10 వరకు భౌతిక జగత్తులో కృష్ణుని సంబంధం ఆశించము అని చెప్పుకుంటాము. 11 నుంచి 25 వరకు స్వరూప జ్ఞానం మహాత్ములకు తెలుసు, మూఢులకు తెలియదు, మధ్యస్థులకు సరిగ్గా తెలియదు అనే విషయాన్ని చెప్పుకుంటాము. తర్వాత 26 నుంచి 34 వరకు భక్తులు భగవంతుని అనుగ్రహ పాత్రులు అని చెప్పుకుంటాం. ఇప్పుడు ఈ అధ్యాయంలో ఏంటంటే మూఢులేమో భగవంతుడి స్వరూపాన్ని తెలుసుకోలేరు. వాళ్ళు తెలుసుకోలేక ఆయన్ని సేవించరు అనమాట. మహాత్ములేమో భగవంతుడి స్వరూపాన్ని తెలుసుకుంటారు, భగవంతుడిని సేవిస్తారు. మధ్యస్థులేమో ఏకీభావంతోనూ భిన్న రూపునిగాను అన్ని ఆ దేవతలందరిలో కూడా భగవంతుడు అన్ని దేవతల్ని కూడా భగవంతుడు అంటూ ఉంటారు. మధ్యస్థులు వాళ్ళకి తెలియదు అనమాట ఏమి. ఎక్కడ చూసినా మనుషుల్ని కూడా భగవంతుడు అంటూ ఉంటారు. మనుషులు ఎవరన్నా వాళ్ళు కొన్ని విద్యలు చేసి ఇది చేస్తే వాళ్ళు కూడా భగవంతుడు అని చెబుతూ ఉంటారు, వీళ్ళు కూడా భగవంతుడు అని చెబుతూ ఉంటారు. వాళ్ళని ప్రతిదాన్ని కూడా భగవంతుడు అంటూ ఉంటారు అని చెప్పినాను. ఇక్కడ భగవంతుడు చెప్తున్నారు మనకి. దేవతారాధకులు అవిధిపూర్వకంగా సేవిస్తారు భగవంతుడిని. ఒక పద్ధతి ఉండదు వాళ్ళకి, దేవతలను ఆరాధించే వాళ్ళకి ఆ పద్ధతి లేకుండా సేవిస్తారు నన్ను అని చెప్పినని భగవంతుడు చెబుతున్నారు అనమాట. దేవతల్ని సేవించే వాళ్ళు దేవతల్ని ఆ విధంగా సేవిస్తారు, ఒక పద్ధతి లేకుండా సేవిస్తారు. అంటే శాస్త్రంలో చెప్పలా, అది శాస్త్ర విహితంగా ఉండదు వాళ్ళు చేసే పనులు కానీ వాళ్ళ పద్ధతులు కానీ. అదే చెప్తున్నారు ఇక్కడ. ఇప్పుడు మనకి భగవద్గీత వేదాల సారం మొత్తం కూడా ఈ 18 అధ్యాయాల్లో పొందుపరచబడింది. ఈ 18 అధ్యాయాల సారము భక్తి యోగంలో పొందుపరచబడింది. మధ్యలో ఉన్న 6 అధ్యాయాల్లో పొందుపరచబడింది. ఈ భక్తి యోగం సారం ఎక్కడ పొందుపరచబడింది? భక్తి యోగం అంటే 6 అధ్యాయాలు. ఈ 6 అధ్యాయాల్లో ఉన్నటువంటి సారాన్ని మనకి 9-10 అధ్యాయాల్లో మనకి చెప్పారనమాట. అంటే 9-10 అధ్యాయాలు మనకు చాలా ముఖ్యమైనవి భక్తి యోగంలో. 9వ అధ్యాయంలో భగవంతుడి స్వరూప స్వభావ జ్ఞానం, ఊహితమ జ్ఞానం, అచింత్య జ్ఞానం గురించి తెలుసుకుంటాం మనం 9వ అధ్యాయంలో.
అంటే ఇప్పుడు భగవంతుడి స్వరూప స్వభావ జ్ఞానం ఎంతో గుహ్యమైంది. ఇప్పుడు ఒక రాజగుహ్యం అంటున్నారు, రాజవిద్య, రాజగుహ్యం చాలా అతి రహస్యంగా ఉంటుంది అది భగవంతుడిది. అది మనం తెలుసుకోవాలంటే భక్తులైతే కానీ మనం తెలుసుకోలేం. శుద్ధ భక్తుల ద్వారా, శుద్ధ భక్తుల కృప ద్వారా మనము దాన్ని తెలుసుకోగలుగుతాం. ఇప్పుడు ఇక్కడ ఇంకేం చెబుతున్నారో చూద్దాం. శ్రీ భగవాన్ వాచ ఇదంతు తే గుహ్యతమం ప్రవక్ష్యామ్యనసూయవే జ్ఞానం విజ్ఞాన సహితం యజ్ఞాత్వా మోక్షసే అశుభాత్. భగవంతుడు చెప్తున్నారు, ఓ అర్జున, నువ్వు నా పట్ల ఏనాడు అసూయపరుడవు కావు. ఆ విధంగా కానందున ఈ అత్యంత రహస్యమైన జ్ఞానాన్ని, అనుభవపూర్వకమైన విజ్ఞానాన్ని నీకు నేను తెలియజేస్తాను. ఇది తెలుసుకున్న నువ్వు భౌతిక కష్టాల నుండి విముక్తిని పొందుతావు. అర్జునుడికి భౌతిక కష్టం ఏంటి? శారీరకంగా, మానసికంగా మనసు కష్టపడుతున్నది ఆయనకి. యుద్ధం చేయనంటున్నారు. ఆ కష్టం నుంచి కూడా బయటపడతావు నువ్వు. ఆ రహస్యమైన జ్ఞానం ఇది అనుభవపూర్వకంగా తెలుసుకుంటావు నువ్వు అని చెప్పినని భగవంతుడు ఇక్కడ చెప్తున్నారు. ఇదం అంటే ఈ శ్లోకంలో మనకేం చెప్తున్నారు అంటే, భగవంతుడి యొక్క ఆరాధన యందు భక్తులకు కావాల్సిన ఐక్య జ్ఞానం గురించి చెప్తున్నారు అనమాట. మరియు శుద్ధ భక్తి యొక్క గొప్పదనాన్ని శ్రీకృష్ణుడు ఈ అధ్యాయంలో చెప్తున్నారు. ఈ అధ్యాయంలో భగవంతుడి యొక్క ఆరాధన యందు భక్తులకు కావాల్సిన జ్ఞానం, ఐక్య జ్ఞానం, దాని గురించి వివరిస్తారనమాట. భగవంతుడి మహిమను తెలుసుకోలేకపోతున్నాం మనం. ఆ భగవంతుడి గురించి పూర్తిగా తెలుసుకుంటే గనక భగవంతుడి ఐశ్వర్యం అంటే ఏంటి అన్నది తెలుస్తుంది మనకి. కర్మ జ్ఞానం యోగాల కన్నా కూడా భక్తి యోగం చాలా గొప్పది అని చెప్పినని కూడా మనం తెలుసుకున్నాం కదా. జ్ఞానం అంటే మనం దేహం కాదు, ఆత్మ అని తెలుసుకోవటం. త్వంపదార్థ జ్ఞానం, నేను ఆత్మని. అది ఆత్మ ఏంటి? చిన్మయము, ఆనందమయం ఆత్మ. తత్పదార్థ జ్ఞానం బ్రహ్మాన్ని తెలుసుకోవటం, పరతత్వం, నిర్గుణ నిర్వికల్ప నిర్విశేషం అని చెప్పినని తెలుసుకోవటం. బ్రహ్మజ్ఞానం అన్నమాట. అది బ్రహ్మాన్ని తెలుసుకోవటం తత్పదార్థ జ్ఞానం అంటే. ఐక్య జ్ఞానం అంటే ఆత్మ బ్రహ్మ ఒకటే అని చెప్పినని తెలుసుకోవటం. త్వంపదార్థ జ్ఞానం అంటే నేను ఆత్మను తెలుసుకోవటం. తత్పదార్థ జ్ఞానం అంటే బ్రహ్మాన్ని తెలుసుకోవటం, పరంతత్వ నిర్గుణ నిర్వికల్ప నిర్విశేష దాని గురించి తెలుసుకోవడం. తర్వాత ఐక్య జ్ఞానం అంటే కర్మ కంటే శరీరాన్ని కలిగించేది, కర్మ అంటే ఏంటంటే శరీరాన్ని ఉత్పత్తి చేసేది, శరీరాన్ని కలిగించేది, మళ్ళీ వంశాభివృద్ధి చేసేది. కర్మ అంటే మళ్ళీ ఇది పుట్టుకను కలిగిస్తూ ఉంటుంది అన్నమాట. భక్తి 2 రకాలు, ప్రధానీభూత భక్తి, కేవల భక్తి. ఇప్పుడు ఇక్కడ మనకి శ్లోకంలో ఏం చెప్తున్నారు? గుహ్యతరం, గుహ్యతమం. శాస్త్రాలు ముఖ్యంగా ఉంటాయి.
భగవద్గీతలో ఉన్నటువంటి శ్లోకాలు కూడా చాలా గుహ్యంగా ఉంటాయి. ఆ శాస్త్రంలో ఉన్న విషయాలు కూడా చాలా రహస్యంగా ఉంటాయి. అవి తెలుసుకోవడం కూడా, అర్థం చేసుకోవడం కూడా అందరికీ కాదు. అది గురువుల ద్వారా మనం తెలుసుకొని అర్థం చేసుకోవాలి. ఇది 9, 10 అధ్యాయాలేమో గుహ్యతమ జ్ఞానం. గుహ్యతమం అన్నమాట. శాస్త్రాలు గుహ్యతమం అంటే భగవంతుని ధామానికి ఎలా చేరాలి అనే విషయాన్ని 7, 8 అధ్యాయాల్లో తెలుసుకున్నాం మనం. గుహ్యతర జ్ఞానం గురించి. భక్తి ద్వారా ధామానికి చేరతారు కానీ సేవ లభించదు. మోక్షాన్ని పొందే జ్ఞానం అని చెప్పారు. ప్రధానీభూత భక్తి ద్వారా ధామానికి చేరతారు కానీ సేవలేవి లభించవు అని చెప్తున్నారు. 9, 10 గుహ్యతమ జ్ఞానం అంటే ఒక శ్లోకంలో జ్ఞానం అంటే భక్తి, ఇది శాశ్వతం. త్వంపదార్థ తత్పదార్థ ఐక్య జ్ఞానం కాదు, ఇది నశించిపోయేది జ్ఞానం. విజ్ఞానం అంటే అనుభవ జ్ఞానం. భౌతిక జగత్తులో అందరికీ పిచ్చివాళ్ళలాగా కనిపించారట. మన సుఖదేవ గోస్వామి ఆయన జ్ఞాని. ఆయన వెళ్తూ ఉంటే ఆ అడవుల్లో వెళ్తూ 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 ఆయన ఇంద్రప్రస్థానికి వచ్చారు. ఇక్కడ ఇంద్రప్రస్థం అంటే ఢిల్లీ ప్రాంతం. ఆ ప్రాంతానికి వచ్చేటప్పటికి ప్రజలందరూ కూడా ఎవరో పిచ్చివాడు వస్తున్నాడని నవ్వటం, రాళ్ళు వేయటం అవన్నీ కూడా చేశారు. ఆయన ఎప్పుడైతే భాగవతాన్ని చెప్పడం మొదలు పెట్టారో అప్పుడు ఆయన గుర్తించారు అనమాట. ఈయన జ్ఞాని అని చెప్పినాను, అప్పుడు గుర్తించారు. ఇట్లా మనం కూడా ఈ భక్తి యోగం అంటే ఏంటి అన్నది మనం గుర్తించాలంటే మనం భగవంతుడి ద్వారా మన గురువుల ద్వారా విని వాళ్ళ ద్వారా తెలుసుకొని గుర్తించాల్సిందే కానీ లేకపోతే గుర్తించలేము. మనం దాంట్లో ఉన్న జ్ఞానాన్ని మనం తెలుసుకోలేం అని చెప్పినని మనకి ఈ అధ్యాయంలో ఈ శ్లోకంలో చెప్తున్నారు అనమాట మనకి. ఓ అర్జున, నువ్వు నా పట్ల ఏనాడు ఎప్పుడు అసూయ లేదు నీకు. కాబట్టి ఈ అత్యంత రహస్యమైన జ్ఞానాన్ని నీకు అందజేస్తున్నా. అనుభవపూర్వకంగా తెలుసుకోగలుగుతావు నువ్వు ఈ జ్ఞానాన్ని గురించి. ఆ శక్తిని నీకు ఇస్తాను నేను. భౌతిక కష్టాల నుంచి విముక్తి పొందుతావని చెప్పినని భగవంతుడు చెప్పారు. ఇది చాలా రహస్యమైంది. దేహం ఆత్మల వ్యత్యాసం. అతి రహస్యమైనది భక్తియుత సేవ యొక్క జ్ఞానం, కృష్ణ సంబంధం. భక్తియుత సేవ చేస్తే మనకు కృష్ణుడితో సంబంధం ఏర్పడుతుంది. అత్యంత రహస్యమైనది శుద్ధ భక్తియుత సేవ మరియు కృష్ణుని ప్రతిస్పందన. ఆ శుద్ధ భక్తిలోకి వెళ్ళినప్పుడు మనం భక్తితో చేసేటువంటి ఆ సేవ అంటే కంటిన్యూస్గా పూర్తిగా మనం సరెండర్ అయిపోతాం. అప్పుడు మనం సరెండర్ అయిపోయినప్పుడు ఆ భగవంతుడిలో కూడా ప్రతిస్పందన వస్తుంది. భగవంతుడు కూడా కృపావర్షాన్ని కురిపిస్తారు మనకి. అదే గుహ్యం అన్నమాట, పరమ గుహ్యం. రాజవిద్యా రాజగుహ్యం పవిత్రం ఇదముత్తమం ప్రత్యక్షావగమం ధర్మ్యం సుసుఖం కర్తుమవ్యయం. ఈ జ్ఞానం విద్యలలో రాజు లాంటిదిట. తర్వాత రహస్యాలన్నింటిలో అత్యంత రహస్యమైన జ్ఞానం ఇది పరమ పవిత్రమైన జ్ఞానం. ఇది
ఆత్మ యొక్క ప్రత్యక్ష అనుభూతిని స్పష్టమైన అవగాహన ద్వారా ఇస్తుంది. అంటే ఈ భక్తి యోగం చేయటం ద్వారా ఈ మనకి ఆత్మతృప్తి లభిస్తుంది. ఆత్మ అంటే ఏంటి, శరీరం అంటే ఏంటి అనే విషయాన్ని తెలుసుకోగలుగుతాం. మనలో ఉన్నటువంటి అంతఃకల్మషాలన్నీ కూడా తొలగిపోతాయి, వాటంతటవే తొలగిపోతాయి. కాబట్టి ఇది ధర్మం యొక్క పరిపూర్ణత, ఇది నిత్యమైనది మరియు సంతోషంగా నిర్వహింపదగినది అని చెప్తున్నారు. ఇప్పుడు మనకి ఇది పవిత్రం ఇదం ఉత్తమం. శరణాగతి చెంది 24 గంటలు కూడా నామకీర్తన చేయాలి. భౌతిక వ్యక్తులతో తిరిగితే మనకి భక్తి జీవితం నాశనం అయిపోతుంది. భక్తితో మనం ఆచరించేవి, అనుసరించేవి అన్నీ కూడా అవి నాశనం అయిపోతాయి భౌతికమైనటువంటి వాంఛలతో ఉన్న వ్యక్తులతో తిరిగితే. కాబట్టి దీంట్లో మనము ఆ సాధు సంఘంలోనే ఉండాలన్నమాట. నామకీర్తన చేయాలి, శ్రవణ కీర్తన, స్మరణ అది చేయాలన్నమాట. ఇప్పుడు ఈ శుద్ధభక్తి చేయాలి. శుద్ధభక్తి చేస్తూ ఉంటే అంటే ఏంటంటే మనకి ఆహారాన్ని తీసుకుంటున్నాం, ఒక్క ముద్ద తింటే మనకి తుష్టి కలుగుతుంది, రెండో ముద్ద తినేటప్పటికి పుష్టి, తుష్టి పుష్టి క్షుద్బాధ నివృత్తి, మూడో ముద్దకి మన ఆకలి తీరిపోతుంది పూర్తిగా. అట్లాగే ఈ భక్తి చేయటం ద్వారా మనకి ప్రత్యక్షావగమం అంటే ప్రత్యక్షంగా అనుభవించగలుగుతాం. మనం అనుభవించినప్పుడు ఏ విధంగా అయితే ఆ ఒక ముద్ద తినగానే తుష్టి పుష్టి క్షుద్బాధ నివృత్తి కలుగుతుందో అదేవిధంగా భక్తి చేయటం ద్వారా భగవంతుడి మీద ప్రేమ పెరుగుతుంది మనకి. తర్వాత భగవద్ అనుభవం పెరుగుతుంది. ఆ భగవంతుడికి భగవంతుడి సేవలో నియుక్తులమైనప్పుడు అన్య విషయాలపైన విరక్తి కలుగుతుంది. వేరే విషయాలన్నిటి మీద కూడా ఆటోమేటిక్గా విరక్తి వచ్చేస్తుంది భౌతిక విషయాల మీద. ఎప్పుడు మనకు ఆ భగవంతుడి సేవ, భగవంతుడిని తృప్తిపరచటము, భగవంతుడి కృప మనకి కావాలి అని అదే ధ్యాసలో ఉండగలుగుతాం అన్నమాట. ఇదే గుహ్యం, ఇదే రహస్యమైన విషయం అన్నమాట. దీనికి మనం ఏం చేయాలి? 5 అంగాలు, భక్తికి 5 అంగాలు ఉన్నాయి. 5 అంగాలు ఏమిటంటే శ్రద్ధగా పెంచుకోవాలి వాటిని. నామస్మరణ ధన్యోపాయం నైపశ్యామి భవతరణే. రామ హరే కృష్ణ హరే అని చెప్తారు, నామస్మరణ చేయమంటారు. అర్చన చేయాలి భగవంతుడికి. తర్వాత శ్రవణం చేయాలి, ధామంలో నివాసం చేయాలి. శ్రవణం చేయాలి, ధామంలో నివాసం చేస్తే ఏంటంటే ఆ భగవంతుడి ధామంలో మనకేంటంటే ఈ కృష్ణ భక్తులకి బృందావనము, మధుర, మళ్ళా ఇక్కడ మాయాపూరు, ద్వారక, ఇవన్నీ ధామాలు. ఈ ధామంలో నివాసం చేయాలి. నివాసం చేసినప్పుడు మనకి భగవంతుడి మీద భక్తి, ప్రేమ అవి అభివృద్ధి చెందుతాయి అన్నమాట. భగవంతుడు అంటే ఏంటి అనుభవపూర్వకంగా తెలుస్తుంది. శుద్ధ భక్తుల సాంగత్యం లభిస్తుంది. శుద్ధ భక్తుల సాంగత్యంలో మనము భక్తిని గురించి తెలుసుకుని భక్తిలో అభివృద్ధి చెందటానికి అవకాశం దొరుకుతుంది. ఆ భగవంతుడి కృపకు పాత్రలు కాగలుగుతాం. ధర్మం కన్నా కూడా వేరైంది కాదు ఇది. శుద్ధ భక్తి చేస్తే అన్ని ధర్మాలు చేసినట్లేట, అన్ని దానం ఇవన్నీ కూడా వస్తాయి కదా, ఇవన్నీ చేసినట్లే శుద్ధ భక్తి చేస్తే. ప్రత్యక్షావగమం ధర్మ్యం అంటే ధర్మం కంటే కూడా విశేషమైంది, ఇది వేరైంది కాదు. ధర్మం అంటే ఏంటి?
మనకి చాలా ధర్మాలు ఉన్నాయి. పతి ధర్మం, పత్ని ధర్మం, ఆ, మాతృధర్మం, పితృధర్మం, ఆచార్య ధర్మం, ఇవన్నీ ధర్మం ప్రకారంగా ఆచార్యులను ఎలా చూసుకోవాలి, భర్తను ఎలా చూసుకోవాలి, భార్యను ఎలా చూసుకోవాలి, పిల్లల్ని ఎలా చూసుకోవాలి, అత్తమామల్ని ఎలా చూసుకోవాలి, పెద్దవాళ్ళ పట్ల ఏ విధంగా మనం ప్రవర్తించాలి, ఇవన్నీ కూడా ధర్మ సూక్ష్మాలన్నీ కూడా మనకు ఉన్నాయి. కానీ ప్రత్యక్షావగమం ధర్మ్యం ఈ ధర్మాలన్నింటికంటే కూడా వేరైంది ఏది అంటే పరమైంది భక్తి, భక్తి యోగం. అంటే ఈ ధర్మాలు నెరవేర్చవచ్చు అని చెప్పనని చెప్పట్లేదు. ఆ ధర్మాలు ఆటోమేటిక్గా అవి జరుగుతూనే ఉంటాయి. మనం భక్తిలో మనము ఇంప్రూవ్ అవుతూ ఉంటాం. భక్తి యోగాన్ని చేస్తూ ఉన్నప్పుడు, భగవంతుడిని సేవిస్తూ ఉన్నప్పుడు భగవంతుడు అన్ని చేసి చూపించారు కదా. యశోదామాతకి ప్రేమను చూపించారు, నందుడితో ఎలా ఉండాలి, తండ్రితో ఎలా ఉండాలి చూపించారు. ఒక రాజు ధర్మాన్ని రాజు ఏ విధంగా నిర్వర్తించాలో చేసి చూపించారు, అన్నీ చూపించారు. అందుకని అవన్నీ ఆటోమేటిక్గా మనం చేస్తూనే ఉంటాం. భక్తిలో పూర్తిగా శరణాగతులైపోయి ఆ భగవంతుడి సేవ చేయటం ద్వారా మనము ఆ కార్యక్రమాలన్నీ కూడా ఆటోమేటిక్గా జరిగిపోతూ ఉంటాయి. అశ్రద్ధాన పురుష ధర్మస్య పరంతప అప్రాప్య మాం నివర్తంతే మృత్యు సంసారవత్మని. ఈ శత్రువులను జయించేవాడా, శత్రువులందరూ నువ్వంటే ఆయన విధేయుడు, ఆయన ఇచ్చి వెళ్ళి నిలబడ్డాడంటే భయపడతారు. చాలా మంది రాజులు సరెండర్ అయిపోయి ఆయనకి ధనం ఇచ్చేశారట. ధనంజయుడు ఆయన రాజసూయాగం చేసేటప్పుడు యుధిష్ఠిరుడు అర్జునుడిని పంపిస్తాడు, ధనం తీసుకొని రా అని. అన్ని రాజ్యాల దగ్గరికి, అన్ని రాజ్యాల మీదకి వెళ్తారు, అన్ని వైపులకి, అన్ని దిక్కులకి. కొన్ని చోట్ల ఆయన యుద్ధం చేసి గెలిస్తే కొన్ని చోట్ల సరెండర్ అయిపోయినారు ఆయనకి శత్రువులు. భయపడ్డారు, భయపడి ఇచ్చేస్తారు. ఈ ధర్మం యందు విశ్వాసం లేని జనులు నన్ను పొందజాలరు. అందువలన వారు పదే పదే జనన మరణ చక్రంలో ఈ లోకానికి తిరిగి వస్తూ ఉంటారు. శుద్ధభక్తి చేయటానికి సుఖకరమైందనమాట శుద్ధభక్తి. శ్రద్ధ లేనటువంటి వాళ్ళు శుద్ధభక్తి చేయలేరు. శ్రద్ధ లేదు వాళ్ళకి, శుద్ధభక్తి చేయలేరు. అశ్రద్ధ దానాహ శ్రద్ధ లేని వాళ్ళు శుద్ధభక్తి చేసి అందరూ సంసారం నుండి బయటపడవచ్చు కదా అనుకోవచ్చు. అందరూ చక్కగా శుద్ధభక్తులైపోయి ఈ సంసార చక్రంలోంచి బయటపడిపోయి భగవద్ధామానికి చేరుకోవచ్చు కదా, హ్యాపీగా ఉంటుంది కదా అనుకుంటారు. కానీ శుద్ధభక్తికి కావాల్సిన అర్హత శ్రద్ధ, శ్రద్ధ, విశ్వాసం, అవి రెండు ఉంటేనే శుద్ధభక్తి చేయగలుగుతారు. కర్మలు చేసి ఫలితాన్ని ప్రీతిపూర్వకంగా భగవంతుడికి సమర్పించాలి. ఇలా సమర్పణ చేయటం ద్వారా భగవంతునిపై విశ్వాసం పెరుగుతున్నది మనకి. ఆ విధంగా ఫలితాలు భగవంతుడికి అర్పించడం ద్వారా మనకి ఏమవుతుందంటే భగవంతుడి మీద విశ్వాసం పెరుగుతుంది. లేదా విశ్వాసం పెరుగుతుందా లేదా అన్నది కూడా మనమే గమనిస్తాం. శాస్త్రాలు, భగవంతుని లీలలు వినటం, శాస్త్రాలు వినటం, చదువుకోవడం, శాస్త్రాలు వినటము, దీని ద్వారా శ్రద్ధ పెంచుకోవాలి మనం. శ్రద్ధ ఎట్లా పెరుగుతుంది? శాస్త్రాధ్యయనం ద్వారా, శాస్త్రాలు వినటం ద్వారా పెరుగుతుందన్నమాట. భగవంతుడి మీద విశ్వాసం పెరుగుతుంది. ఆయన లీలలు వినడం ద్వారా, ఆయన ఇంత గొప్పవాడు, ఆయన గోవర్ధనాన్ని ఎత్తారు, సంపూర్ణ సౌందర్యవంతుడు, సంపూర్ణ ఐశ్వర్యవంతుడు,
అంతా ఆయన మొత్తం సృష్టి మొత్తం కూడా ఆయన ఆధీనంలో ఉంది. ఇవన్నీ తెలుసుకోవడం ద్వారా మనకి ఆ భగవంతుడి లీలలు, ఆ కృష్ణ భగవానుడి లీలలన్నీ మనం తెలుసుకోవడం ద్వారా మనకి ఆ భగవంతుడి మీద శ్రద్ధ పెరుగుతుంది. ప్రేమ, ప్రీతిపూర్వకంగా ఆ భగవంతుడి లీలలు వింటాం మనం. ఆ వినడం ద్వారా శ్రద్ధ మనకి ఇంప్రూవ్ అవుతుంది. సత్వగుణంలో ఉండి శాస్త్రాధ్యయనం చేయాలి. మనం సత్వగుణంలో ఉండాలి శాస్త్రాధ్యయనం చేసేటప్పుడు. దీని ద్వారా కూడా మనకి శ్రద్ధ పెరుగుతుంది. అంతఃకరణ శుద్ధి లేకుండా పూర్ణ శ్రద్ధ కలిగినప్పుడు పూర్తిగా శ్రద్ధగా చేస్తున్నాం మనం. శాస్త్రాలు వింటున్నాం, భక్తి చేస్తున్నాం. చేసేటప్పుడు అంతఃకల్మషాలన్నీ కూడా వాటంతట అవే తొలగిపోతాయి. అది మళ్ళీ మనం ఒక ప్రయత్నపూర్వకంగా చేయాల్సిన అవసరం లేదని చెప్తున్నారనమాట ఇక్కడ. శుద్ధ భక్తికి అంతఃకరణ శుద్ధి అవసరం లేదు. సాధన భక్తి చేయాలంటే ఐశ్వర్య జ్ఞానం అవసరం. సాధన భక్తి చేయాలంటే ఐశ్వర్య జ్ఞానం అవసరం లేదు. సాధన భక్తి చేయాలంటే ఐశ్వర్య జ్ఞానం అంటే కర్మలు, అంతఃకరణ శుద్ధి అవసరం లేదు. సాధన భక్తి చేయాలంటే, శుద్ధ భక్తి చేయాలంటే మనకి అంతఃకరణ శుద్ధి అవసరం లేదు. కానీ ఐశ్వర్య జ్ఞానం గురించి తెలుసుకోవాలి. భగవంతుడి ఐశ్వర్య జ్ఞానం ఏంటి? సాధన భక్తి 2 రకాలు. నిన్న చెప్పుకున్నాం మనం. వైదిక సాధన భక్తి గురించి చెప్పుకున్నాం నిన్న. రాగానుగ భక్తి గురించి, వైదిక సాధన భక్తి గురించి చెప్పుకున్నాం. వైదిక సాధన భక్తి చేయాలి. భగవంతుని ఐశ్వర్య జ్ఞానం తెలుస్తుంది అప్పుడు. శుద్ధ భక్తి చేసేందుకు ఐశ్వర్య జ్ఞానం గురించి తెలుసుకోవాలి మనం. భగవంతుడి ఐశ్వర్య జ్ఞానం ఏంటి అనేది తెలుసుకోవడం ద్వారా మనలో విశ్వాసము, శ్రద్ధ పెరుగుతాయి. అంటే వైదిక సాధన భక్తి అంటే నిష్ఠా నియమాలతో కూడినటువంటిది. అది మొత్తం ఈ నియంత్రించేవాడు, ఈ లోకాలన్నీ కూడా నియంత్రించేవాడు ఎవరు? భగవంతుడు అనే విషయాన్ని మనం తెలుసుకుంటే ఆయన మీద మనకి రెస్పెక్ట్ కలుగుతుంది. ఫస్ట్ రెస్పెక్ట్ కలుగుతుంది, తర్వాత భగవంతుని మీద ప్రేమ వస్తుంది, శ్రద్ధ, విశ్వాసం కూడా కలుగుతాయి. If we are not serious in school, we remain in the same class. If we are not serious in devotion, we remain in the same cycle of birth and death. ఇప్పుడు మనం చదువుకుంటున్నాం, పిల్లలు చదువుకుంటూ ఉంటారు, వాళ్ళు శ్రద్ధ చూపించారు చదువు మీద. టీచర్ చెప్పిన విషయాలు ఏవి వినరు, ఫాలో అవ్వరు, నేర్చుకోరు. ఇప్పుడు ఏమవుతుంది? ఎగ్జామ్ పెడతారు, ఎగ్జామ్లో ఫెయిల్ అవుతారు, అదే క్లాసులో కూర్చుంటారు, మళ్ళీ అదే క్లాస్ చదువుతారు, మళ్ళీ సేమ్ అలాగే ఉన్నారు, మళ్ళీ అదే క్లాస్ చదువుతారు, మళ్ళీ అలాగే ఉన్నారు, మళ్ళీ అదే క్లాస్ చదువుతారు, తర్వాత డిబార్ చేసి పారేస్తారు. అట్లా మనం ప్రవర్తించడం ద్వారా డిబార్ అంటే ఏంటి? మనకి వేరే జంతువుల దేహాలలోకి ప్రవేశిస్తుంది మన ఆత్మ. పూర్తిగా కర్మలన్నీ ఇంద్రియాల తృప్తితో చేస్తూ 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 భగవంతుడిని గుర్తించకపోతే మనకి జంతువుల జన్మలు వస్తాయి అన్నమాట. అదే మనం సీరియస్గా భక్తిని చేసినప్పుడు భగవద్ధామానికి చేరుకుంటాం.
మనం చేయలేదు, శ్రద్ధతో భక్తిని చేయనప్పుడు ఈ సేమ్ సైకిల్ ఆఫ్ బర్త్ అండ్ డెత్ మొత్తం కూడా ఆ జైంట్ వీల్ ఎక్కుతూ ఉంటాం, దిగుతూ ఉంటాం. అలాగే మనం పుడుతూ ఉంటాం, మళ్ళీ చచ్చిపోతూ ఉంటాం, మళ్ళీ పుడుతూ ఉంటాం, మళ్ళీ చచ్చిపోతూ ఉంటాం, ఇంకో దేహాన్ని తీసుకుంటాం. అట్లా మనం ఆ సర్కిల్లోనే తిరుగుతూ ఉంటాం. మయా తతమిదం సర్వం జగదవ్యక్తమూర్తినా మత్సాని సర్వభూతాని చాహం తేష్వస్థితః. ఈ సమస్త విశ్వము నా అవ్యక్త స్వరూపంచే వ్యాపింపబడి ఉన్నది. సమస్త ప్రాణులు నా యందే స్థితమై ఉన్నాయి, కానీ నేను వాటి యందు స్థితులను కాను అని చెప్తున్నారు ఇక్కడ. ఈ ప్రకృతి మొత్తాన్ని కూడా నేనే సృష్టిస్తున్నాను. నాకు ఎటువంటి ఆసక్తి ఆ ప్రకృతి మీద ఆ విషయాసక్తి నాకు లేదు. అనేక బ్రహ్మాండాలు సృష్టిస్తున్నా, అయినప్పటికీ కూడా వాటిలలో నేను లేనంటున్నారు. అంటే వాటి మీద నాకు ఆసక్తి లేదు. మనం ఏదైనా చిన్న వస్తువు కొనుక్కుంటాం, ఒక చిన్న ఇల్లు కట్టుకుంటాం, మనకు విపరీతమైన ఆసక్తి ఉంటుంది. ఆ ఇంటి మీద, పిల్లల మీద వైరాగ్యం ఉండదు. ఎప్పుడు వాటి చుట్టూనే తిరుగుతూ ఉంటుంది మన మనస్సు. ఆ విధమైన ఆసక్తి భగవంతుడికి ఉండదు. అలా చెప్తున్నారు ఆయన. ఇప్పుడు అంబరీష్ మహారాజు ఆయన గొప్ప రాజు అయినప్పటికీ కూడా ఆ రాజు లేకపోతే రాజ్యం అరాచకం పెరిగిపోతుంది అనమాట. అమాత్యులు, సేనాపతులు, సైన్యము, దుర్గము, కోశము, ప్రజలు అంతా ఆయన ప్రకృతి మొత్తం కూడా అన్నీ ఆయన సృష్టిలో భాగాలన్నమాట. కానీ ఆయన సింహాసనంపై ఎవరు రాజు సింహాసనం మీద ఉంటారు. ఈ సృష్టించినటువంటి భగవంతుడు మనకు కనిపించరు. ఎక్కడో ధామంలో ఉంటారు ఆయన, చింతామణి ధామంలో. అంత మాత్రాన ఆయన లేనట్లా రాజుగారు కనిపించనంత మాత్రాన మన రాజుగారు లేనట్లా. ఇప్పుడు మనకి ప్రైమ్ మినిస్టరు మోడీ గారు, ఆయన అన్ని పనులన్నీ చేయిస్తున్నారు. మనకి అన్ని చేయించినప్పుడు వాళ్ళ కింద వాళ్ళందరూ కూడా చేస్తారు. డైరెక్ట్గా ఆయన వచ్చి చెయ్యరు. ఆయన అందరికీ కనిపించరు. నేను వెళ్ళి కలుస్తానంటే మనల్ని కలవనిస్తారా? కలవనివ్వరు. అంత మాత్రాన ఆయన లేనట్లా, ఆయన పనిలో ఆయన భాగం పంచుకోనట్లా కాదు. మొత్తం కూడా పై వాళ్ళ అధీనంలోనే ఉంటుంది. వాళ్ళు ఏ విధంగా అయితే పరిపాలిస్తారో ఆ పరిపాలనా వ్యవస్థ మొత్తం కూడా, పరిపాలనకి సంబంధించిన వ్యవహారం మొత్తం కూడా అదే పద్ధతిలో ఉంటుంది. అలాగే ఇక్కడ మొత్తం భగవంతుడే బీజ ప్రదాత. పురుషావతారం, ముగ్గురు పురుషావతారాలు: కారణోదక సాయి విష్ణువు, గర్భోదక సాయి విష్ణువు, క్షీరోదక సాయి విష్ణువు. ఇప్పుడు గర్భోదక సాయి విష్ణువు గర్భంలో నుంచి ఇక్కడ తామర పువ్వు నాళం బయలుదేరింది చూడండి. ఇక్కడ మొత్తం కూడా ఇట్లా వెళ్ళి పైకి వెళ్ళిపోయి ఇక్కడ ఆ పువ్వులో నుంచి బ్రహ్మగారు వచ్చారు. పుష్పంలో బ్రహ్మగారి సృష్టి జరిగింది. మొదటి జీవి ఎవరు అంటే బ్రహ్మగారే. బ్రహ్మగారు ఏం చేశారు? చూశారు, చుట్టూ చూశారు, చీకటిగా ఉంది, ఏం అర్థం కాలే ఆయనకి. ఇదేంటిది, ఎక్కడున్నాను నేను అని చెప్పినని ఆ నాళంలో నుంచి కిందికి వచ్చారట. పూర్తిగా కిందికి వచ్చారు, బొడ్డు దగ్గరికి వచ్చేసారు. ఆ బొడ్డు దగ్గర చుట్టూ సముద్రం, నీళ్లు ఉన్నాయి, ఇంకేమి కనిపించలే ఆయనకి. మళ్ళీ పైకి వెళ్ళిపోయినారు, పద్మం దగ్గరికి వెళ్ళిపోయి ఆ పద్మం
లో కూర్చొని తపస్సు చేసుకోవడం మొదలు పెట్టారు. తప తప అని వినిపించింది ఆయనకి పదాలు. తపస్సు చెయ్యి అని చెప్పనని ఆదేశం ఇచ్చినట్టుగా అయింది. ఆయన కూర్చొని తపస్సు చేయటం మొదలు పెట్టారు. ఆయన తపస్సు చేసిన తర్వాత కొంతకాలం తపస్సు చేసిన తర్వాత భగవంతుడు ప్రత్యక్షమయ్యారు. భగవంతుడు ప్రత్యక్షమయ్యి నువ్వు సృష్టి కార్యాన్ని నిర్వహించు అని చెప్పనని ఆయనకు ఆదేశించారు. ఆదేశించినప్పుడు ఆయన ఆ సృష్టి కార్యాన్ని నిర్వహించారనమాట. మొత్తం కూడా ఆ సృష్టి గురించి అది ఇంకొక రోజు చెప్పుకుందాం. ఇంకో అధ్యాయంలో వస్తుంది. ఇదే సేమ్ గోలోక చార్ట్ ఫుల్ ఎక్స్ప్లెయిన్ చేస్తాను మీకు. ఇక్కడ ఈ నాళల్లో మనకి పై లోకాలన్నీ అప్పర్ ప్లానెట్స్, కిందివన్నీ కూడా లోయర్ ప్లానెట్స్, మధ్యలో మనకి భూమి ఉంది. ఈ అప్పర్ ప్లానెట్స్ ఏంటి? భువర్లోకం, సువర్లోకం, మహర్లోకం, జనలోకం, తపలోకం, సత్యలోకం. ఈ ప్రతి ప్లానెట్లో కూడా ఉంటారు, జీవులు ఉంటారు. అట్లాగే లోయర్ ప్లానెట్స్ ఏంటి? అతల, వితల, సుతల, తలాతల, మహాతల, రసాతల, పాతాళ. ఇవి లోయర్ ప్లానెట్స్. మధ్యలో ఉన్నాం మనం, కరెక్ట్గా భూమి మీద ఉన్నాం మనం. ఈ మొత్తం సృష్టి గర్భోదక సాయి విష్ణువు ప్రతి లోకంలో కూడా ఆయన ఉంటారన్నమాట. కోట్లాది లోకాలు, అన్నింటిలో కూడా బ్రహ్మగారు ఉంటారు. అన్ని లోకాలు ఉంటాయి. ఆ గర్భోదక సాయి విష్ణువు ఉంటారు. అన్నీ కూడా ఉంటాయి. సృష్టి కార్యం జరుగుతూ ఉంటుంది. ఇక్కడ చూడండి, ఈ బ్రహ్మగారు ఈ నాళంలో నుంచి బ్రహ్మగారు వచ్చారు కదా మనకి. అంటే సృష్టికర్త ఎవరు? బ్రహ్మగారు సృష్టి చేయమని చెప్పి ఆదేశించారు భగవంతుడు. కానీ ఆ సృష్టికర్త ఎవరు, బీజప్రదాత ఎవరు అంటే మనకి భగవంతుడే, గర్భోదక సాయి విష్ణువు. ఆయనే బీజప్రదాత అని చెప్పి మనము తెలుసుకోవాలన్నమాట. ఐదో శ్లోకం. నచమస్తాని భూతాని పశ్య మే యోగమైశ్వరం భూతభృన్న చ భూతస్థో మమాత్మా భూతభావనః. నచమస్తాని భూతాని, నచమస్తాని నాయందున్నవి, భూతాని సృష్టి అంతయు, పశ్య చూడుము, మే నా యొక్క యోగమైశ్వరం అచింత్యమైన యోగశక్తిని, ఆ అచింత్యమైనటువంటి యోగశక్తిని చూడమని చెప్తున్నారు. అన్ని జీవులను పోషించువాడను, భూత నచ భూతస్థ, వ్యక్తమైన ప్రపంచమునందున్న వాడను. ఈ భౌతిక ప్రపంచం మొత్తం కూడా వ్యక్తమైంది. ఆ వ్యక్తమైన ప్రపంచంలో భగవంతుడు కూడా ఉన్నానని చెప్తున్నారు. మమహ నా యొక్క, ఆత్మ భూత భావన స్వరూప సర్వ వ్యక్త రూపములకును ఆధారం. ప్రతి రూపానికి కూడా ఆధారం ఎవరు అంటే భగవంతుడే. ఒక నదిని సృష్టించిన, ఒక పుష్పాన్ని సృష్టించిన, తర్వాత ఒక మొత్తం భౌతిక సృష్టి మొత్తం కూడా అన్నిటికీ కూడా ఆధారం ఎవరు అంటే భగవంతుడే.
నేనే అని చెప్పనని చెప్తున్నారు. నాచే ఏర్పాటు చేయబడిన ప్రకృతి, సకల జీవులు వీళ్ళందరూ కూడా నా చేత ఏర్పాటు చేయబడ్డాయి. అవి భౌతిక ప్రకృతిలో ఉన్నాయి కానీ నాలో లేవు అని చెప్తున్నారు. నా పైన వారు ఆధారపడి ఉన్నారు పూర్తిగా, భౌతిక ప్రకృతి మొత్తం కూడా. కానీ వాటి పైన నేను ఆధారపడలేను. నా స్వరూప శక్తితో నేను రమిస్తూ ఉంటా అని చెప్పినని చెప్తారనమాట భగవంతుడు. వీటి అవసరం నాకు లేదు అని. మయాధ్యక్షేణ ప్రకృతి సూయతే సచరాచరం హేతునానేన కౌంతేయ జగద్విపరివర్తతే. ఈ ప్రకృతి నేనే సృష్టిస్తున్నాను. ఈ ప్రకృతి మొత్తం కూడా మయాధ్యక్షేణ ప్రకృతి, నా అధ్యక్షంలో ఈ ప్రకృతి మొత్తం కూడా నడుస్తోంది. ప్రకృతి సృష్టింపబడింది. భగవంతుడి దృష్టిపాతం జరిగిందిట. కారణోదక సాయి విష్ణువు దృష్టిపాతంతో ప్రకృతి అనేది ఏర్పడింది. ప్రకృతి మాత ఏర్పడింది అన్నమాట. ఈ ప్రకృతిని నేనే సృష్టిస్తున్నానని చెప్తున్నారు. ఎటువంటి అయినప్పటికీ కూడా నాకు దాని మీద ఆసక్తి లేదు. చెప్పాను కదా, మనం ఒక చిన్న పెన్ను కొనుక్కున్నా కూడా దాని మీద చాలా ప్రేమ, ఆసక్తి ఇవన్నీ ఉంటాయి. ఇన్ని లోకాలు సృష్టిస్తున్నా కూడా ఆయనకి దాని మీద ఆసక్తి లేదు. భగవంతుడికి వైరాగ్యం, సంపూర్ణ వైరాగ్యవంతుడు ఎవరంటే భగవంతుడు. పెద్ద పెద్ద రాజులు, అంబరీషుడు కానీ, పరీక్షిత్ మహారాజు కానీ, జనక మహారాజు కానీ, వీళ్ళందరూ కూడా సుభిక్షంగా ఉన్నటువంటి రాజ్యాల్ని పరిపాలించారు. వాళ్ళు పరిపాలిస్తున్నప్పటికీ కూడా వాటి మీద వాళ్ళకి వ్యామోహం లేదు. వాళ్ళు చేయాల్సిన కర్తవ్యాన్ని చేస్తూ భగవంతుడిని పూర్తిగా ఆరాధించారు. సరెండర్ అయిపోయారు వాళ్ళు భగవంతుడికి. ఇప్పుడు రాజు లేకపోతే రాజ్యం నష్టం అయిపోతుంది అన్నమాట. సృష్టికి భగవంతుడు ఉన్నారు ఆయన. కాబట్టే ఆయన అధ్యక్షతలో మొత్తం కూడా సృష్టింపబడుతున్నది, లయింపబడుతున్నది, స్థిరంగా ఉంటున్నది మొత్తం కూడా. ఆ భగవంతుడి శక్తే ఆధారం అన్నమాట. మహాత్మానస్తు మాం పార్థ దైవీం ప్రకృతిమాశ్రితాః భజంత్యనన్యమనసో జ్ఞాత్వా భూతాదిమవ్యయం. పార్థ, నా యొక్క దివ్యమైన శక్తిని ఆశ్రయించిన మహాత్ములు నన్ను సమస్త సృష్టికి ఆదిమూలమని తెలుసుకుంటారు. అనన్య చిత్తంతో కేవలం నాయందే మనస్సు లగ్నం చేసి వారు నా భక్తిలో నిమగ్నం అవుతారు. వీళ్ళు పూర్తిగా ఆ భగవంతుడే, ఆ దివ్యమైన శక్తిని ఆశ్రయిస్తారు. మహాత్ములు ఆశ్రయం తీసుకున్నప్పుడు సమస్త సృష్టికి భగవంతుడే మూలం అనే విషయాన్ని వాళ్ళు తెలుసుకోగలుగుతారు. వేరే అనన్య చిత్తం అంటే చిత్తం వేరే విషయాల మీదకి వెళ్లకుండా ఉంటుంది అన్నమాట. కేవలం భగవంతుడి మీదే నిమగ్నమై ఉంటుంది మనస్సు. అట్లా మనస్సును లగ్నం చేసి వాళ్ళు నా భక్తిలో నిమగ్నం అవుతారు. భక్తిలో పూర్తిగా వాళ్ళు 24/7 ఎప్పుడు కూడా ఆ కృష్ణనామాన్నే జపం చేస్తూ ఉంటారన్నమాట. ఈ భగవంతుడి విగ్రహానికి భేదం లేదు అని తెలుసుకుని భగవంతుని విగ్రహాన్ని సేవిస్తూ ఉంటారు. ఆ భగవంతుడి నుంచే సర్వం కూడా ఏర్పడింది. నేనే సర్వత్రా వ్యాపించున్నాను అని కూడా భగవంతుడు చెప్తున్నారు. నమ్మండి. ఈ విషయాన్ని మనం తప్పకుండా నమ్మాలి. భగవంతుడు డైరెక్ట్గా చెప్తున్నారు, నేనే భగవాన్ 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 అని ప్రతి చోట చాలా చోట్ల మనకి చెప్పారు భగవద్గీతలో కూడా.
భగవంతుడి ఐశ్వర్య జ్ఞానం కావాలి. భగవంతుడిని నమ్మాలంటే ఐశ్వర్య జ్ఞానం, భగవంతుడి ఐశ్వర్య జ్ఞానం గురించి తెలుసుకోవాలన్నమాట. శుద్ధ భక్తి చేసేందుకు వేరే జ్ఞానం అవసరం లేదు, భగవంతుడి ఐశ్వర్య జ్ఞానం ఉంటే చాలు మనకి. ఇప్పుడు ఇక్కడ చూడండి, రాగాను భక్తులు వీళ్ళందరూ కూడా, యశోదామాత, ఈ గోపికలు, గోపబాలకులు, వీళ్ళందరూ కూడా, వీళ్ళందరూ ప్రేమతో భగవంతుడిని సేవించారు వీళ్ళు. ఇది రాగాను భక్తి. అదే ద్వారకలో రాణులు, రుక్మిణీ దేవి, మళ్ళనేమో దేవకి దేవి, వీళ్ళందరూ చేసిందేమో వైది భక్తి. సతతం కీర్తయంతు మాం ఏతంతస్య దృఢవ్రతాః నమస్యంతస్య మాం భక్త్యా నిత్యయుక్తా ఉపాసతే. మహాత్ములు ఎల్లప్పుడూ నా దివ్యలీలను గానం చేస్తూ, దృఢ సంకల్పంతో పరిశ్రమిస్తూ, వినయంతో నా ముందు ప్రణమిల్లుతూ, నిరంతరం వారు నన్ను భక్తితో ఆరాధిస్తారు. ఎప్పుడు కంటిన్యూస్గా భగవంతుడిని భక్తితో భగవంతుడిని ఆరాధిస్తారు 24/7 మహాత్ములు. సతతం అంటే నిరంతరం, సతతం అంటే ఎల్లప్పుడూ, నిరంతరం. సతతం కీర్తయంతో మాం, కీర్తన చేస్తూ ఉంటారు వాళ్ళు. ఇంకా ఇంకా కీర్తన చేయాలి అనుకుంటూ ఉంటారు. ఆ కీర్తన కొంచెం చేసి ఆపేయరు. వాళ్ళకి ఇంకా దాంట్లో ఆ మాధుర్యాన్ని పొందటం అలవాటు చేసుకున్న వాళ్ళకి ఇంకా మాధుర్యం కావాలనిపిస్తూ ఉంటుంది, మాధుర్యాన్ని పొందుతూ ఉంటారు. దృఢ సంకల్పంతో ఉంటారు, అనన్య భక్తులు అన్నమాట వాళ్ళు. భగవంతుని నామం, శ్రవణం, కీర్తనం, స్మరణానికి ఉత్సాహంగా వాళ్ళు ముందుకు వస్తూ ఉంటారు, వాళ్ళు చేయాలనే ఉత్సాహంతో ఉంటారు. నిత్యయుక్తాః అంటే భగవంతుని దర్శనం కోరుకుంటూ ఉంటారన్నమాట వీళ్ళు. నిత్యయుక్తాః ఉపాసతే. ఆరాధిస్తూ ఉంటారు ఎప్పుడు కూడా భగవంతుడిని. హరే కృష్ణ. కీర్తన ఎల్లప్పుడూ జపిస్తూ ఉంటారు, కీర్తన చేస్తూ ఉంటారు. దృఢవ్రత దృఢమైన వాగ్దానంతో విశ్వాసం. నమన్యంత, నమస్యంత అంటే ప్రణామాలు అర్పిస్తూ ఉంటారు. నిత్యయుక్త ఎల్లప్పుడూ లీనమై ఉండటం, ఎప్పుడు కూడా భగవంతుడితో, ఆ భగవంతుడి నామంలో లీనమైపోయి ఉంటారన్నమాట. 21. పదిహేను నుంచి 25 దాకా ఇతర రకాల ఆరాధకులు. 15వ శ్లోకం నుంచి. జ్ఞానయజ్ఞేన చాప్యన్యే యజంతో మాముపాసతే ఏకత్వేన పృథక్త్వేన బహుధా విశ్వతో ముఖం. జ్ఞానం అభ్యసించడం ద్వారా యజ్ఞం చేయటం యందు నిమగ్నులయ్యుండు ఇతరులు దేవదేవుని అద్వితీయుడుగాను, పలువురి యందు వివిధ రూపుడుగాను, విశ్వరూపుడుగాను పూజిస్తారు. జ్ఞానులుగాను ఇదివరకే వర్ణింపబడి ఉన్నారు. వీరికంటేనూ తక్కువ స్థితిలో ఉన్నవారు కొందరు ఉంటారు. వీరిని తన్ను దేవునితో ఐక్యం పొందిన వానిగా పూజించుకునేవాడు. వీళ్ళందరూ నేను దేవునితో సమానము, దేవుళ్ళు ఐక్యమవుతున్నాను అనుకుంటారు.
దేవదేవునికి ఏదో ఒక రూపం కల్పించి దానిని పూజిస్తూ ఉంటారు. ఒక రూపం ఏదో ఒకటి కల్పిస్తారు, కల్పించి దాన్ని పూజ చేస్తూ ఉంటారు. ఒక చెట్టునో పుట్టనో లేకపోతే మనుషులను వీళ్ళ వీళ్ళకి అభిషేకాలు చేస్తూ ఉంటారు, పూజలు చేస్తూ ఉంటారు. దేవదేవుని విశ్వరూపం అంగీకరించి దానిని పూజించువాడు అని 3 విధాలుగా విభజింపబడింది. ఆ దేవదేవుడిని విశ్వరూపుడిగా అనుకొని పూజ చేస్తూ ఉంటారు. వాళ్ళే దేవదేవుడిగా అనుకొని పూజించుకునే వాళ్ళు కూడా ఉన్నారు అని చెప్తున్నారు. మేమే భగవంతుళ్ళము అని చెప్పిందండి. పౌండ్రక వాసుదేవుడు ఆయన నేనే భగవంతుణ్ణి అని చెప్పనని కృష్ణుడిలాగా వేషం వేసుకుని ఆ భుజస్కంధాలు అవన్నీ పెట్టుకొని భుజకీర్తులు ఆయన తిరిగేవాట. కృష్ణుడెవడు? వాడు కృష్ణుడు కాదు, నేనే కృష్ణుడు అనేవాట. నేనే వాసుదేవుణ్ణి. ఆ తర్వాత లాస్ట్కి ఆయన యుద్ధానికి వెళ్తాడు కృష్ణుడి మీదకి. యుద్ధానికి వెళ్ళేటప్పటికి ఆయన సంహరించేస్తాడు కృష్ణుడు పౌండ్రక వాసుదేవుని. పంతొమ్మిదవ శ్లోకం. అది 15 నుంచి 25 దాకా అన్నారు కదా. అహం క్రతురహం యజ్ఞః స్వదాహమహమౌషధం మంత్రోహం అహమేవాద్యం అహమగ్నే అహం హుతం. నేనే కర్మకలాపమును, నేనే యజ్ఞాన్ని, పూర్వుల కోసం ఆహుతిని నేనే, చికిత్స చేయి మూలికని నేనే, దివ్య మంత్ర జపాన్ని నేనే, అగ్నిని నేనే, హోమాన్ని నేనే, హోమం చేయబడు ద్రవ్యాలన్నీ కూడా నేనే అని చెప్పినని భగవంతుడు చెప్తున్నాడు ఇక్కడ. పితామసి జగతో మాతాదాత పితామహ వేద్యం పవిత్రం ఓంకారం రుక్సామయదుదైవచ. బీజప్రదాత భగవంతుడు. పితామసి జగతో అంటే ఆయన తండ్రి అన్నమాట జగత్తు మొత్తానికి కూడా. సృష్టి ప్రదాత, సృష్టి మొత్తాన్ని కూడా సృష్టించిన వాడు. తండ్రి తల్లిలాగా పరమాత్మ రూపంలో తండ్రి తల్లి లాగా పరమాత్మ రూపంలో ఉండి బ్రహ్మకు తండ్రి కాబట్టి తాత. బ్రహ్మగారికి కూడా తండ్రి ఆయనే భగవంతుడు. మనకెవరు? మనకు భగవంతుడు తాత తాత. అంటే బ్రహ్మగారు మనల్ని సృష్టించారు కదా, అందుకని చెప్పిన ఆయనది విసర్గ అయితే సర్గ ఎవరిది అంటే భగవంతుడిది. బీజప్రదాత ఎవరు అంటే కృష్ణ భగవానుడే. గతిర్భక్త ప్రభు సాక్షి నివాస శరణ సుహృత్ ప్రభవ ప్రళయ స్థానం నిధానం బీజము వ్యయం. ఇక్కడ మనకి దేవుడికి ప్రభువుకు ఉన్న సంబంధాన్ని గురించి తెలియజేస్తున్నారు. నేనే గమ్యాన్ని, నేనే పోషకుడిని, ప్రభువును, సాక్షిని, నివాసమును, ఆశ్రయాన్ని, మిక్కిలి సన్నిహిత స్నేహితులను, సృష్టిని, ప్రళయమును, సర్వాధారాన్ని, విశ్రాంతి స్థలాన్ని, నిత్య బీజం నేనే. ఇవన్నీ కూడా నేనే అని చెప్తున్నారు. దాంతోపాటుగా బీజప్రదాతను కూడా నేనే. ఒక అవకాశం ఇచ్చాను సృష్టి చేయటానికి అంతే. కానీ బీజప్రదాత ఎవరంటే నేనే అని చెప్పినాను భగవంతుడు ఇక్కడ చెప్తున్నారు. తపామ్యహమహం వర్షం నిగృహ్ణాం సృజామజా అమృతం చైవ అమృతస్య సదసత్యాహ. అర్జున
వేడి ఇచ్చువాడను నేనే, వర్షాన్ని నిరోధించువాడను నేనే, అమృతత్వాన్ని మూర్తిభవించిన మరణము నేనే, ఆధ్యాత్మికత్వమును భౌతికత్వమును నా యందే కలవు. ఆధ్యాత్మికంగాని భౌతికంగాని మొత్తం కూడా నాలోనే ఉన్నాయి. ఈ సృష్టి మొత్తం చేసిన వాడిని నేనే అని చెప్పినాను భగవంతుడు చెప్తున్నారు. వర్షం కూడా నేను చెప్తేనే కురుస్తుంది, వర్షం సకాలంలో. మొత్తం అన్నింటిలో నేనున్నాను అని చెప్పినని భగవంతుడు చెప్తున్నారు అనమాట. నేనే అమృతతత్వాన్ని. ఆ కవ్వంతో మదనం చేసినప్పుడు అందులో అమృతం వచ్చిందిట. ఆ అమృతాన్ని తాగటానికి ఈ రాక్షసులు ఒక వరుస, దేవతలు ఒక వరుస కూర్చున్నారు. దేవతలు అడిగారు, రాక్షసులు ఎక్కువ మంది ఉన్నారు, మొత్తం మా దాకా వచ్చేటప్పటికి అమృతం అయిపోతుంది ఎట్లాగూ. భగవంతుడు అదేం లేదు, మీకు వస్తుంది అని చెప్తారు ఆయన. ఆ అమృతం వాళ్ళకి ఇస్తూ ఉంటే మధ్యలో రాహుకేతువులు కూర్చుంటారు, కనుక్కోలేరు అనుకుంటారు వాళ్ళు. ఆ అమృతం చేతిలో వేసుకునేటప్పటికి వాళ్ళకి ఆ భగవంతుడికి తెలిసిపోతుంది అనమాట వాళ్ళు రాహుకేతువులని. వాళ్ళని సంహరించేస్తారు. సంహరించేసిన తర్వాత ఆ దర్భల మీద కాస్త అమృతం పడితే అది నాకేస్తారు వాళ్ళు, రాహుకేతువులు. అందువల్ల వాళ్ళు కూడా ఉంటారు ఎప్పుడు కూడా. వేదంలో చెప్పబడిన త్రైవిద్యమాం సోమపా పూత పాప యజ్ఞైరిష్వా స్వర్గతిం పార్థయంతే తే పుణ్యమాసాద్య సురేంద్రలోకం అస్నంతి దివ్యాన్ దివిదేవ భోగాన్. వేదాల్లో చెప్పబడిన సకామ కర్మల పట్ల మొగ్గు చూపేవారు నన్ను యజ్ఞయాగాదులచే పూజిస్తారు. ఆ వేదం చదువుకున్న వాళ్ళు ఆ సకామ కర్మ చేయాలి అనే ఆసక్తితో వాళ్ళు యజ్ఞయాగాదులే నిర్వహిస్తూ ఉంటారు. యజ్ఞశేషమైన సోమరసపానం చేయటం ద్వారా పాపాలన్నీ పోయి పవిత్రులైన వీరు స్వర్గలోకానికి పోవటానికి ఆశిస్తారు. వాళ్ళ యజ్ఞయాగాదులు చేసినప్పటికీ కూడా స్వర్గప్రాప్తి రస్తు అని దీవిస్తారు. స్వర్గాన్నే ఆశిస్తారు వాళ్ళు. ఆ స్వర్గం ఏంటి? కొంత అప్పర్ ప్లానెట్ అది, అంతే మనకన్నా కూడా. అక్కడ జీవులందరూ ఉంటారు. ఆ స్వర్గానికి వెళ్దామని చెప్పిన కోరికతో ఆ స్వర్గానికి వెళ్తారు. వెళ్ళిన తర్వాత కొంతకాలం ఉన్న తర్వాత మళ్ళీ జన్మ తీసుకుంటారు వీళ్ళు బయటకు వచ్చి. వయస్సు నేనే అమరత్వాన్ని అని చెప్తున్నారు. నేనే మృత్యు రూపంలో వస్తాను. నేనే శాశ్వతమైన ఆత్మను, తాత్కాలికమైన పదార్థాన్ని కూడా నేనే. త్రైవిద్యామాం సోమపా పూత పాప యజ్ఞైరిష్వా స్వర్గతిం పార్థయంతే తే పుణ్యమాసాద్య సురేంద్రలోకం అస్నంతి దివ్యాన్ దివిదేవ భోగాన్. వేదాల్లో చెప్పబడిన సకామ కర్మల పట్ల మొగ్గు చూపేవారు, నన్ను యజ్ఞయాగాదులు చెప్పి పూజించేవారు యజ్ఞశేషమైన సోమరసపానం చేయటం ద్వారా పాపాలన్నీ పోయి పవిత్రులైన వీరు స్వర్గలోకానికి పోవటానికి ఆశిస్తారు. వాళ్ళు ఏంటంటే భగవంతుని గుర్తించరు. వాళ్ళు అన్ని వేదాలు చదువుకుంటారు, యజ్ఞాలు యాగాలన్నీ చేస్తారు. చేసి వాళ్ళకి ఏంటంటే ఆ లోకాలకు వెళ్ళాలనే కోరుకుంటుంది. స్వర్గప్రాప్తి రస్తు అని చెప్పిన దీవిస్తూ ఉంటారు మనకి. అట్లా స్వర్గానికి వెళ్దామని చెప్పిన అనుకుంటారు. వాళ్ళు స్వర్గానికి వెళ్తారు. వెళ్ళిన తర్వాత వాళ్ళు చేసుకున్న పుణ్యకర్మల ఫలం మూలంగా వాళ్ళు మళ్ళీ కూడా ఇంద్రుడి లోకానికి స్వర్గానికి వచ్చేస్తారు అనమాట. మరియు దేవతల విలాసాలకు భోగాలన్నీ కూడా అనుభవిస్తారు. దేవతల విలాసాలు అవి కూడా వాళ్ళు అనుభవిస్తారు అని చెప్పని చెప్తున్నారు. మనం ఎవరైనా స్వర్గానికి వెళ్ళినప్పుడు దేవతలతో సమానంగా అమృతాన్ని సేవిస్తారు. అక్కడ ఉన్నటువంటి ప్రతి సేవని కూడా వాళ్ళు ఎంజాయ్ చేస్తారు.
చేసి మళ్ళీ జన్మ తీసుకుంటారు. ఇరవై ఒకటి. తేతం భుక్త్వా స్వర్గలోకం విశాలం క్షీణే పుణ్యే మధ్యలోకం విశంతి ఏవం త్రైవి ధర్మ మనుప్రపన్నా గతా కామ కామాలభంతే. స్వర్గలోకం యొక్క విశాలమైన భోగాలు అనుభవించడితే వారి పుణ్యఫలం అంతా కూడా తరిగిపోతుంది. ఆ భోగాలు అనుభవించేటప్పటికి వాళ్ళ పుణ్యఫలం మొత్తం కూడా అయిపోతుంది చెబుతున్నారు. ఈ విధంగా భోగవస్తుల ప్రాప్తికై వైదిక కర్మకాండాలను ఆచరించేవారు భూలోకానికి పదే పదే వచ్చిపోతూ ఉంటారు. మళ్ళీ మళ్ళీ జన్మలు తీసుకుంటూ ఉంటారు వాళ్ళు అని చెప్పనని చెప్తున్నారు ఇక్కడ. అనన్యా చింతయంతో మాం ఏ జనా పరిపాసతే తేషాం నిత్యాభియుక్తానాం యోగక్షేమం వహామ్యహం. 22. అనన్యాశ్చింతయంతో మాం ఏ జనాః పరిపాసతే తేషాం నిత్యాభియుక్తానాం యోగక్షేమం వహామ్యహం. కానీ నా దివ్య రూపమునే స్మరిస్తూ అనన్య భక్తిలో నిమగ్నమై ఉండేవారు మనస్సు నిలిపిన వాళ్ళు, వారికి లేనిది కూడా లేదు, లేనివన్నీ కూడా తీసుకో, లేనిదేదో అది సమకూర్చి పెడతానని చెబుతున్నారు. మరియు వారికి ఉన్నదాన్ని సంరక్షిస్తాను, మీకు ఏదైతే ఉందో దాన్ని నేను కాపాడుతాను, లేని దాన్ని మీకు నేను ఏర్పాటు చేస్తాను అని చెప్పని భగవంతుడు ఇక్కడ చెబుతున్నారు. ఇక్కడ ఎవరు చెప్పండి, ఎవరున్నారు ఇక్కడ? ప్రహ్లాదుడు కుచేలుడు. ప్రహ్లాదుడు నరసింహస్వామి. ఇక్కడ ఈ స్లైడ్ లో ఎవరున్నారు? ఇక్కడ ఈ పైన ఇక్కడ ఎవరు? కుచేలుడు, ఆ? సుధాముడు సుధామ మన కుచేలుడు అంటారు. కావట్లేదు ప్రభు, మీరు చెప్పేది వినిపించట్లా. సుధాముడు, కుచేలుడు. ఒక్క నిమిషం వింటారు. కృష్ణ సుధామ, స్లైడ్ చూపించాను మీకు. కృష్ణ సుధామ లీలానంద మాతాజీ. కృష్ణ సుధామ లీలా. కృష్ణుడు సుధాముడు. కరెక్ట్, సుధాముడు. సుధాముడు ఇంకొక పేరేంటి? కుచేలుడు. కుచేలుడు. ఇక్కడ కుచేలుడు, ఇక్కడ చూడండి, కుచేలుడికి సేవ చేస్తున్నారు కృష్ణ భగవానుడు. కుచేలుడు సద్బ్రాహ్మణుడు అనమాట, సద్భక్తుడు, సద్బ్రాహ్మణుడు. అందుకని ఆయన భగవంతుడు అయినప్పటికీ కూడా సద్బ్రాహ్మణుల్ని సేవించాలి, గౌరవించాలి అని చెప్పి నన్ను చేసి చూపించారు ఆయన భగవంతుడు. యాంతి దేవవ్రతా దేవాన్ పితృన్ యాంతి పితృవ్రతాః భూతాని యాంతి భూతేజ్యా యాంతి మధ్యాదినోపి మాం. దేవతలను పూజించేవారు దేవతలు జన్మిస్తారు, పితృదేవతలను ఆరాధించేవారు పితృలోకాలకు వెళ్తారు, భూత ప్రేతాలను అర్చించేవారు అలాంటి వాటిల్లో పుడతారు, మరియు నా భక్తులు నన్నే చేరుకుంటారు. ఆ దేవతలను ఎవరైతే ఆరాధిస్తారో ఆ దేవతల లోకాలకు వెళ్తారు అనమాట. ఆ దేవతల లోకాలకు వెళ్ళి దేవతలకు కూడా మళ్ళీ జన్మ ఉంటుంది, వాళ్ళకేం శాశ్వతం కాదు. అలాంటిది అటువంటి దేవతల్ని
పూజ చేసినప్పుడు వీళ్ళకు కూడా అశాశ్వతమైన ఫలాలనే కోరుకుంటారు. కోరుకున్న అశాశ్వత ఫలాన్ని పొంది ఆ ఫలం ఏంటంటే కొంతకాలం ఉంటుంది, నశించిపోతుంది తర్వాత. అలాంటి వాళ్ళ లోకాలకే వెళ్తారు ఈ దేవతల్ని పూజించే వాళ్ళు అని చెప్తున్నారు. పితృదేవతలను ఆరాధిస్తూ ఉంటారు కొంతమంది. పితృదేవతల ఫోటోలు పెట్టుకుంటారు, వాళ్ళని ఆరాధిస్తూ ఉంటారు. భగవంతుడి నెత్తి మీద కూడా పెడతారు, తెలియదు. ఇప్పుడు వాళ్ళకి ఆర్డర్ తెలియదు ఎలా పెట్టుకోవాలన్నది. అందరికన్నా పైన భగవంతుడిది పెట్టాలి. కృష్ణ భగవానుడిది కానీ వెంకటేశ్వర స్వామి కానీ ఆయన రూపాలు ఏవైనా ఉంటే అవి పైన పెట్టాలి. కింద వస్తాయి దేవతలు కానీ మన గురువులు ఎవరైనా ఉన్నా వాళ్ళందరివి కూడా కింద వస్తాయి, కింద భాగంలో వస్తాయి ఆల్టర్లో. అది తెలుసుకోవాలి. ఆల్టర్లో అరేంజ్మెంట్ కూడా తెలుసుకోవాలన్నమాట, ఎట్లా పెట్టుకోవాలి దేవుళ్ళని. ఈ దేవతలను ఆరాధించే వాళ్ళు దేవతల లోకాలకు వెళ్తారట, పితృదేవతలను ఆరాధించే వాళ్ళు పితృదేవతల లోకాలకు వెళ్తారు. భూత ప్రేతాలను ఆరాధిస్తూ ఉంటారు. ఈ చెట్లు చామలు మళ్ళా ఈ చెట్లకు పూజ చేయటం, పుట్టలకు పూజ చేయటం ఇవన్నీ చేస్తూ ఉంటారు. అలాంటి వాటిలలోనే పుడతారు వాళ్ళు. ఆ భూత ప్రేతాలన్నింటినీ కూడా భూత వైద్యుల్ని భూత వైద్యుల్ని వాళ్ళ దగ్గరికి వెళ్తూ ఉంటారు ఎక్కువగా. వాళ్ళ వాళ్ళ సాంగత్యంలోనే మళ్ళీ జన్మ లభిస్తుంది వాళ్ళకి. మరియు భగవంతుడి భక్తులు ఉంటారు వాళ్ళు, భగవంతుడి సేవకులు భక్తులు, భగవంతుడిని శరణ పొందిన వాళ్ళు. వాళ్ళందరూ కూడా భగవంతుడితో పాటే ఉంటారు, ఆయన ధామంలో ఉంటారన్నమాట. ఆయన వస్తున్నారు, ఇప్పుడు ఎలా అయితే ప్రధాని వస్తున్నారు అని చెప్పి అనగా ఆయన కాన్వాయ్ మొత్తం వచ్చేస్తారు. ఆయనకి సంబంధించిన వాళ్ళందరూ కూడా వస్తారు, రక్షణ ఇస్తారు. ఆయనకి గౌరవించడం కోసంగా ఫస్ట్ మొత్తం అందరూ దిగిపోతారు, సెక్యూరిటీ కానీ అంతా. అలాగే భగవంతుడు జన్మ తీసుకుంటున్నారు, వస్తున్నారు, భగవంతుడు అవతరిస్తున్నారు అనగానే ఈ గోపబాలురు గోపికలు వీళ్ళందరూ కూడా ఆ భగవంతుడి లోకంలో ఉన్నటువంటి వాళ్ళు వీళ్ళందరూ కూడా ముందు వచ్చేసారు. ముందు వచ్చేసి భగవంతుడు ఎప్పుడు వస్తారా అని భగవంతుడి కోసం వెయిట్ చేశారు వాళ్ళు. ఆయన సేవలో నిమగ్నం అయ్యారనమాట మొత్తం. అలా ఆయన భగవంతుడి భక్తులు భగవంతుడి దగ్గరికే చేరుకుంటారట, అదే చెప్తున్నారు ఇక్కడ. ఇక్కడ కుచేలుడు, ఇక్కడ శబరి, రాముల వారిని సేవించింది ఆమె శబరి. ఇక్కడ గజేంద్రుడి గురించి కూడా చెప్పుకున్నాం మనం. వీళ్ళందరూ కూడా భగవంతుడిని సేవించి భగవద్ధామానికి చేరుకున్నటువంటి వాళ్ళు, భగవంతుడి దగ్గరికి వెళ్ళినటువంటి వాళ్ళని. భక్తి చాలా సరళమైంది. పత్రం పుష్పం ఫలం తోయం యో మే భక్త్యా ప్రయచ్చతి తదహం భక్త్యుపహృతం అస్నామి ప్రేతాత్మనః. ఇప్పుడు ఇక్కడ ఈమె చాలాసార్లు అనుకున్నది భగవంతుడిని చూడాలి, కృష్ణ భగవానుడిని. ఒకరోజు ఆమె వెళ్తూ ఉంటే ఆయన్ని పిలిచారు. నాకు కావాల పండ్లను అడిగి తీసుకున్నారు. ఆమె బుట్టలో కొంచెం ధాన్యం, అక్కడ ధాన్యం మార్పిడి అనమాట, వస్తు మార్పిడి. ఆ ధాన్యం చేతులతో తీసుకొచ్చేసారు 4 గింజలు ఆ బుట్టలో. ఆ ఇంటికి వెళ్ళి ఆ బుట్ట ఇట్లా తగిలిద్దాం గోడకని చెప్పిన నా గుడ్డ తీసేటప్పటికి ఫుల్ ఆమె అష్టైశ్వర్యాలన్నీ, ఆ మణులు మాణిక్యాలు అన్నిటితో బుట్ట నిండిపోయి ఉన్నదన్నమాట. అట్లా పత్రం ఏమిచ్చింది, 4 పండ్లు ఇచ్చింది అంతే. అవి ఎట్లా ఇచ్చింది? భక్తితో ప్రేమతో భగవంతుడికి సమర్పిస్తే
అన్నీ నేను ఇస్తాను, నేను ఇచ్చినవన్నీ కూడా నేనే మీకు సమకూర్చి, ఆ సమకూర్చిన వాటిని కూడా నేనే జాగ్రత్త చేస్తాను, చూసుకుంటాను అని చెప్పి భగవంతుడు చెప్తారు మనకి. పత్రం, పత్రం అంటే తులసి పత్రం. ఏమీ లేని బీద వాళ్ళు భగవంతుడికి ఏమీ ఇవ్వలేరు, ఆ పూట కూడా గడవదు వాళ్ళకి. తులసి చెట్లు అందరి ఇళ్లలో ఉంటాయి కదా, ఆ తులసి పత్రం జలంలో వేయాలి. వేసి పత్రం, పుష్పం, ఏదో ఒక పుష్పం, ఫలం, ఏదో ఒక పండు ప్రేమతో సమర్పించాలి భగవంతుడికి. అప్పుడు ఆయన స్వీకరిస్తారు. తోయం అంటే నీళ్లు, జలం. పత్రం, పుష్పం, ఫలం, తోయం. యోమే భక్త్యా ప్రయచ్చతి అని చెప్పినని చెప్తున్నారు మనకి. యత్కరోషి యదస్నాసి యజ్జుహోషి తదాస్యేత్ యత్తపస్యసి కౌంతేయ తత్కురుష్వ మదర్పణం. ఓ కుంతిపుత్రుడా, నీవు ఏ పని చేసినా, ఏది తిన్నా, యజ్ఞంలో ఈ అగ్నికి ఏది సమర్పించినా, ఏది దానం ఇచ్చినా, ఏ తపస్సు ఆచరించినా వాటిని నాకు సమర్పించి చెయ్యి. నువ్వు ఏ తపస్సు చేసినప్పటికీ కూడా, నువ్వు ఏది చేసినా సరే, యజ్ఞం చేసినా, ఏదైనా తిన్నా, అన్నీ కూడా ఆ భగవంతుడికి ఆఫర్ చేయమని చెప్తున్నారు. ఆయనకి ఇచ్చేయాలి ఫలాన్ని. ఇచ్చేసేసి ఆ భగవంతుడు ప్రసాదాన్ని మనం స్వీకరించాలన్నమాట. అదే భగవంతుడు చెప్తున్నారు ఇక్కడ. శుభాశుభ ఫలైరేవం మోక్షసే కర్మ బంధనై సన్యాస యోగయుక్తాత్మా విముక్తో మాముపైష్యసి. అన్ని పనులను నాకే అర్పితం చేయటం ద్వారా నీవు శుభ అశుభ ఫలితాలను, బంధనం నుండి విముక్తి చేయబడతావు. సన్యాసం చే మనస్సు నాయందే లగ్నమై నీవు విముక్తుడవై నన్ను చేరుకుంటావు. పూర్తిగా సరెండర్ అయిపోయినప్పుడు ఆ భగవంతుడికి ప్రతిదీ కూడా ఆ భగవంతుడికి ఆఫర్ చేసి తీసుకునేటప్పుడు ఏదైతే ఆయన ప్రసాదం ఉంటుందో దాన్ని స్వీకరించేటప్పుడు బంధం నుంచి విముక్తులైపోతారు, కర్మబంధంలో చిక్కుకోరు వాళ్ళు అని చెప్పని చెప్తున్నారు ఇక్కడ. సమోహం సర్వభూతేషు నమే ద్వేషోస్తి న ప్రియః ఏ భజంతి తు మాం భక్త్యా మైతే తేషు చాప్యహం. కానీ నాకు ఇదే అంటే అతి ప్రియం, నాకు చాలా ఇష్టం ఇది అని చెప్పినాను. మనం ఏదన్నా అడిగామనుకోండి, కోరాం, మనం కోరుకుండేది చాలా తుచ్చం అనమాట. మన కోరిక చాలా మనకి అసలు తెలియదు ఏమి. కానీ భగవంతుడు ఇచ్చేది, ఆయన ఇచ్చే ఫలం చాలా గ్రేట్గా ఉంటుంది. అంతకంటే మించిది, మంచిది నేను ఇస్తాను నీకు, మెరుగైంది, నువ్వు అట్లా కోరుకోవాకు. కోరిక లేకుండా నన్ను సేవించు, పూర్తిగా సరెండర్ అయిపోను, నాకు అర్పించేసేయి. నువ్వు ఏది చేసినా సరే నాకు ఫలితాన్ని నాకు ఇచ్చేసేయి, అప్పుడు నీకేం కావాలన్నది నేను చూసుకుంటానంటున్నారు భగవంతుడు. ఎవరి పట్ల కూడా పక్షపాతం కానీ విరోధ భావం కానీ నాకు లేదు. సమోహం సర్వభూతేషు నమే ద్వేష్యోస్తి న ప్రియః. నమే ద్వేష్యోస్తి న ప్రియః. ఎవరి పట్ల కూడా పక్షపాతం లేదు, విరోధ భావం కూడా లేదు నాకు. సమోహం సర్వభూతేషు, ప్రాణులందరూ కూడా, వాళ్ళందరినీ కూడా నేను సమానంగా చూసుకుంటాను. ఏ భజంతు తుమాం భక్త్యా మైతే తేషు చాప్యహం. ఎవరైతే ప్రేమతో నన్ను ఆరాధిస్తారో భక్తులు, వాళ్ళ యందే నేను నివసిస్తాను. ఎవరైతే ప్రేమిస్తారో వాళ్ళతో పాటుగా ఉంటాను నేను వాళ్ళకి అనుగ్రహాన్ని ప్రసాదిస్తాను అని చెప్పినని భగవంతుడు ఇక్కడ చెప్తున్నారు. హరే కృష్ణ. మామి పార్థవ్యపాశ్రిత్య ఏపి స్యుః పాపయోనయః స్త్రియో వైశ్యాస్తదా శూద్రాః తేపి యాంతి పరాం గతిం.
జన్మ జాతి మాంహ్యపార్థ వ్యపాశ్రిత్య ఏపి స్యుః పాపయోనయ జన్మ జాతి కులము లింగభేదం ఇవన్నీ కూడా ఏవి లేకుండా సమాజము అసహ్యించుకునే వారైనప్పటికీ కూడా వాళ్ళు కూడా నన్ను శరణ పొందినప్పుడు వారంతా పరమ పదాన్ని పొందుతారు అని చెప్పినని చెప్తున్నారు. ఎటువంటి వాళ్ళైనా సరే నన్ను శరణ పొంది నన్ను సేవించి ప్రేమతో నన్ను ఆరాధించినప్పుడు పూర్తిగా సరెండర్ అయిపోయినప్పుడు వాళ్ళని నా ధామానికి చేర్చుకుంటాను నేనని, వాళ్ళు నా పదాన్ని పొందుతారు అని చెప్పి పరమ పదాన్ని అని చెప్తున్నారు. ఇక్కడ హరిదాస్ ఠాకూర్ని చూపిస్తున్నారు. ఆయన ముస్లిం అయినప్పటికీ కూడా ఆయన 192 మాలలు చేసేవాళ్ళట ప్రతిరోజు కూడా. పరమ భక్తుడు ఆయన్ని మన చైతన్య మహాప్రభు ఆయన మరణించిన తర్వాత ఈ హరిదాస్ ఠాకూర్ గారు మరణించినప్పుడు ఆయన తీసుకెళ్ళి చేతుల మీద తీసుకొని వెళ్ళి ఖననం చేశారట హరిదాస్ ఠాకూర్ని. హరే కృష్ణ. మాంహ్యపార్థ వ్యపాశ్రిత్య చెప్పాను. కిం పునర్బ్రాహ్మణా పుణ్యాః భక్తారాధశ్రేయస్తథా అనిత్యమసుఖం లోకం ఇమం ప్రాప్య భజస్వ మాం. ధర్మాత్ములైన బ్రాహ్మణుల యొక్కయు భక్తుల యొక్కయు రాజర్షుల యొక్కయు విషయమున ఇది ఇంకను ఎంత అధికమో వేరుగా చెప్పవలెనా. అందుచే అనిత్యం దుఃఖమయమైన ఈ ప్రపంచమును పొంది ఉన్న కారణమున ప్రేమతో నన్ను సేవించుటేలో నిమగ్నుడవు కమ్ము అని చెప్తున్నారు. మన్మనాభవ మద్భక్తో మధ్యాది మాం నమస్కురు. మామే వైశ్యసి యుక్త్వైవం ఆత్మానం మత్పరాయణః. నీ మనసు సర్వదా నన్ను గూర్చి ఆలోచించేందు ఉండినట్టు నీవు నిమగ్నుడవు కమ్ము. నా భక్తుడవు కమ్ము, నాకు నమస్కరింపుము, నన్ను పూజింపుము, నా యందు సంపూర్ణ తత్పరుడవై తప్పక నన్ను చేరుకుంటావు నువ్వు అని చెప్పనని చెప్తున్నారు. ఇక్కడ పూర్తిగా ఇలాగే శ్లోకం మనకి 18వ అధ్యాయంలో కూడా వస్తుంది. మన్మనాభవ మద్భక్తు, నా భక్తుడివిగా నాకే నమస్కరించు, నన్ను పూజించు, నా గురించి ఆలోచించు, పూర్తిగా సరెండర్ అయిపోను నాకు, అప్పుడు నన్ను చేరుకుంటావు నువ్వు అని చెప్పినని భగవంతుడు ఇక్కడ చెప్తున్నారు. హరే కృష్ణ. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ.